আর মাত্র আতে গোনা 4 দিন। এর বাদে জুন মাসর 21 তারিখ বিয়ান থাকি সিলেট টাউনো ভোটর খেলা। সবতা ঠিকঠাক থাকলে ওদিন হাইঞ্জাবালা জানা যাইবো কে অইরা সিলেট সিটির মেয়র। সিলেট সিটি কর্পোরেশনর ইলেকশনো আটজন মেয়র ক্যান্ডিডেট থাকলেও মাইনষর মুখে মুখে আছলা তিনজন। এর বাদে কেন্দ্রর হুকুমে ইসলামী আন্দোলনর ক্যান্ডিডেট হাফিজ মাওলানা মাহমুদুল হাসান ইলেকশন থাকি হরি যাওয়ায় সিলেটো অখন আসল খেলা অইবো খালি আওয়ামী লীগর আর জাতীয় পার্টির মেয়র ক্যান্ডিডেটর মাঝে। শেষ সময় আইয়া ভোটার অকলর মন পাওয়ার লাগি জান ছুফিলাইরা এই দুই ক্যান্ডিডেটে। বিয়ান থাকি হেশরাইত পর্যন্ত নাও মার্কার ক্যান্ডিডেট আনোয়ারুজ্জামান চৌধুরী আর জাতীয় পার্টির ক্যান্ডিডেট নজরুল ইসলাম বাবুল নাওয়া খাওয়া থইয়া টাউনর ও মাথা থাকি হৌ মাথা চক্কর দিরা। পথে ঘাটে কররা ক্যানভাস, সমাবেশ আর বৈঠক। ভোটার অকলর গেছে টাউনর বড় বড় সমস্যা তুলিয়া ধরিয়া জিতলে ইতা সমস্যা জলদি সমাধানর কথা দিরা। এর লগে কয়েকটা মাইকে পুরা টাউনে গানে গানে, স্লোগানে স্লোগানে চলের তারার পক্ষে ভোট চাওয়া। আওয়ামী লীগর ক্যান্ডিডেট আনোয়ারুজ্জামান চৌধুরীর লাগি বৃহস্পতিবার বেইল 11টার টাউনর জেল রোডো ভোট চাওয়া অইছে। এর বাদে আগর মেয়র বদরুদ্দিন আহমদ কামরানর উফাতর দিন মরহুমর সরার ফারর বাসাত দোয়া আর মিলাদো গেছইন আনোয়ারুজ্জামান চৌধুরী। ইদিন মাদানে তাইন দক্ষিণ সুরমার north east medical কলেজর মাইনষর লগে মিটিং, বিয়াল 5টাত আখালিয়া ঘাটো উঠান বৈঠক আর হাইঞ্জাবালা দক্ষিণ সুরমার ভাবনা পয়েন্টো সমাবেশ করছইন। ইতাত বক্তৃতা দেওয়ার সময় আনোয়ারুজ্জামান চৌধুরীয়ে কইছইন, মাইনষে যেলান উন্নয়ন চাইরা নাও মার্কাত ভোট দিলে অলান উন্নয়ন অইবো। সিলেট টাউনর সব জাগাত উন্নয়ন করা অইবো। সবর আগে টাউনর পানির সমস্যা সমাধান করা অইবো। কুনুখানো পানি জমতো নায়। আর খাইবার পানির লাগিও কেউরে কষ্ট করা লাগতো নায়। আনোয়ারুজ্জামানর পক্ষে নানান সংগঠন আর মাইনষেও ক্যানভাস করছইন। মাদানে টাউনর বন্দরো আওয়ামী আইনজীবী পরিষদর নেতা অকল আর বিয়ালে সাপ্লাই এলাকাত ক্যানভাস করছইন ব্যারিস্টার সৈয়দ সাইদুল হক সুমনে। ইবাদি জাতীয় পার্টির প্রার্থী নজরুল ইসলাম বাবুলর পক্ষে বৃহস্পতিবার মাদানে টাউনর লালদিঘির fur hawker market আর বন্দর বাজার হাসান মার্কেটো ক্যানভাস, হাইঞ্জা 7টার সময় কালীঘাটো আর রাইত 10টার সময় রায়নগর রাজবাড়িত মিটিং করা অইছে। ইতাত বক্তৃতা দিয়া বাবুলে কইছইন, তাইন সিলেট সিটি কর্পোরেশন ইলেকশনো কেউরে তান লগে কম্পিটিশন করার মতন দেখরা না। সিলেট টাউনর মাইনষে 21 তারিখ বউত ভোটে লাঙ্গলরেউ জিতাইবা। তাইন আরও কইছইন, সিলেট সিটি কর্পোরেশন ইলেকশনো সুন্দর ভোটাভুটির কুনু হালত নাই। ইলেকশন কমিশনে সরকার দলর ক্যান্ডিডেটর পক্ষে কাম করের, আর সরকারর দলর মাইনষে তান বিরুদ্ধে আন্দু বদনাম ছিতরাইরা। ড্রেনেজগুলা বা কিছু কিছু জায়গায় অপরিকল্পিত উন্নয়ন কারণে যে জলাবদ্ধতা, এটা আমি বলেছি। এই শহরে অনেক রাস্তাঘাট বড় হয়েছে এবং অনেক কাজ হয়েছে। অনেক, এই গত 10 বছরে অনেক কাজ হয়েছে। আগেও আমাদের মেয়র সাহেব বদরুদ্দিন আহমদ কামরান সাহেব, বর্তমান মেয়র সাহেবও তারা কাজ করছেন।